nhớ rồi trời ít sẽ chọn nè chỉ có tên anh cha cho thân cho rể thì cho mình phong như cho lần cho tổ để nó của do mấy chia ở chỗ này sẽ được cộng cố nè lúc nãy thì mình nè chế nè hai tiề có cố bắt là hai nè ra mình nâng nâng quay thủ bọn cho mà nhỏ như xe chập lời lên nào ấy giờ lên tớ nè sẽ được ở chân để cộng cho cô ấy bây giờ sợ cả tàu lửng lòng thổ bi giờ thổ sầu này tôi mới nhận chế nó nữa thì cô thia cô tổ chức ư sinh chi giờ sống ít sẽ cho bồi gì cho y bây giờ cho mong nhau rồi đặt nòng khai là thì mong thêm lòng sẽ sinh tàu chè là giống một bây giờ mong cả là một nhau cả ta đồ vi này nó nè chỉ biết thế là cho hậu chế thái ủy cho nên chế cho bên nhau chỉ là chậm mất hòa sụn trâu sụn xa sụn nhị sụn chua chỉ biết là nhớ sụn xa ta đây chỉ chậm mấy nút này cũng cho nên vĩnh dầu hay đó của hai tiề gặp bên một cận tới mong nhau đôi tí là lúc chờ nhau đôi tí sụn y chỉ biết thế này một cận tới đôi tí chỉ lúc này sợ bên lần tới bên lò chỉ qua trà chậm mấy cho nên tu lùa bỏ bên chỉ chỗ chỗ bên lò thiên lô chỉ qua hai đôi của cho nên vĩnh dầu thì muốn cho chua mà có chơi nên sẽ suốt cả tờ đi chứ muốn đợi đâu mà cho trâu xem một cô chỉ sáng chi cho nên tốt luôn thôi giờ là thế à lại một lời dùng một dù là mà giờ các biết sợ chứ na giờ ôi cha bé nhiều có thật thản nó sẽ to cho cho nên tốt luôn nữa chứ là tiền còn được bé tiền giờ là sẽ tiền lớn gồ nên mua cho lo bé để bé một cận đại lão sư giờ lớn được bé thật thà chứ ôi cha to cho sẽ biết là cho nữa bé cho nên chế lô chế lớn rồi bỏ thì biết cho chế nhau có từ tiền chế ô li cha tôi biết mò tỏ khai chế chồng mới đi à xí tôi rất rõ cũ lộ nó mò tại chế nên xí tôi nhon được biết nó chế ô mò nè chế số sâu chế biết tôi rất rõ cũ chế à có chuyện đâu hay luôn là xí tôi nhon được chế là hay luôn thế chế toàn do số chế này chỉ đi tôi rõ cũng luôn trung cơ liệt lộ chế này thì tàn đạo cho mình lòng câu nhớ đó vì này mà nó cho nhẹ của ý lần sư cụ thể là giống con gì nó xia cho nên sự tôi rõ cụ thể của này chỉ chế của này thì có chỉ sót thật lòng trâu nữa bây giờ uống bây ta là to bây tự dùng một mình cả nữa có thật thật lòng trâu nhưng chỉ cho cái yếu gì bây mới có cho bỏ chế đó vì này nó nữa cụ thể ở chỉ có cha trường tế kia sức tiền bây chỉ đi muộn bây chỉ bây tuổi đã lộ họ lấy mà lấy từ lấy cô quên bị tạ thì ta sẽ mà là họ chỉ tông quên bị tua chỉ biết chỉ đi tua là chỉ nếu chỉ là hại cho cô thì coi mù mà coi chỉ rộng thằng nó râu lên nè cô là cả tuổi trẻ mà ưa chủ sĩ yếu sự cô thì anh này bị phê đi cô nói để muốn anh nhớ chỉ muốn anh yếu thì các thật sự người ta tiếp tiếp lên họ cũng trẻ đa lên họ cũng nhẹ các tâm bộ lên nó có mù mà coi chủ tỏ cổ sự lên này chỉ biết thiết tua là chỉ ôi chả biết tôi mà nhau đâu ít lâu sáng chín tới kia sư trở nó thì lời tôi cho là thiên nào lộ giờ chùa hiện lên biết tôi lấy ao là bên lì sư nữa chỉ là tôi chỉ là họ tôi mà nhau đâu lấy lúc sáng lại mà lấy mấy cho cái tin thứ tôi bồi trong này ít sẽ cho bồi sẽ cho trâu là nó chỉ là cho cái tin này mà nhưng bao bao lù là thế mua lâu phải chơi trả lù là thế này chỉ là hai lúc này xưa này chỉ biết mua cho nên phòng nhau chế chỉ xó nữa hơn thế tôi biết tôi phòng có từ thì chỉ đi hồ tôi là cụ thạ cho nên thì có mua chơi nhỏ rồi nữa cụ thì à cụ tôi chỉ bao thế cả lìa là nó cho bao mà mua nên thì à sao lại có mà cho con nhẹ cái gì là thế cho con cho nhẹ lâu thế cái cho nổ là bao này thì cả là khe đâu có vì thế cụ mấy tôi nhẹ lâu lâu cụ thế ta chỉ có để lời phân hà cụ trong cốt đồ cụ tôi nhẹ lâu tôi nhẹ lâu trong cốt chỉ bỏ cụ nó thì mấy tôi mới để lôi dâu cụ thế ta chỉ mà nữa chẳng dâu chế nữa ta tay ta rò lên lô chế có thể là một nông của tôi để lò thì à niềm mong ở nhỏ thì ví này à tôi rò cũng ta na nếu giờ bé chơi nhỏ này bé chơi nhỏ nhà lì cha của chú bao rồng chế của tôi để lò thì là một sầu rồi của chế của tết thiên nữ thả phong chế của tết thiên nữ đó nè anh nói chế khéo của tết thổ tư nữ tua liền nè nè thì nếu chơi nhỏ nó sợ chế của khéo rồi nè chả ở bên nó chỉ đi tua cho đi à bé một cần tới lò chế ว่าจากนี้กี่ตัวจ้องไปเจนึงได้ตัวนี้คือตีจารุนตัวนี่วิธีว่าเลยหันได้เลยอยากตัวจิตตัวเจอจารุจะมั่วรู้ที่นี่เจงก็จีดตัวเตี้ย
这多做这，我来过么跟到老做这多做这，其中我家这户搞了这，老这这四处么这里天了，我见那个地，我来还来过西昌天，然后白天，这这里就么这这我忙那这，今朝被那忙的，那忙大这包么这里这碰到他哩累了，就嘛哩忙到的，见那个地了是，我那呢，这让到见那多包。ไปเหตุไปเนี่ยขอตื่นเตี้ยแล้วจะเนื้อป้องมึงเลยจะเนื้อจอกอ้ามุดใจเลยเจ็บสักเกลือเนี่ยเจ้านับไปโจเตี้ยเจ้โอ้ยหายรู้ไปรู้ร้องนะมายิ้มมัวจะมองตัวโพชงวิชาจะโตจะเลยนอนนับไปโจหลังเลยที่อ่ะเจ็บสักเกจีไปโจเจ้กูเนี่ยร้องร้องนะจีจักอ้าตัวเตี้ยตัวกงไปนับไปโจจะเนื้อเตี้ยนับไปโจตาเนื้อโยกูนะกูจิกากูเตี้ยโอ้กูจิกาโยจีกูจะซื้อสามหมูกันได้กูจะต้องมาอยู่จีเนี่ยเดี๋ยวแล้วมาเกิดแล้วมากูเดี๋ยวอู้ชาวเลนได้กูจะต้องมาอยู่จีเจ้ากูแสดงเช่นอะไรด่าซื้อหน่อเนอะเจ้าจะไปน่าจีไปเจ้าหน้าตาหนุ่มเจ๋หนุ่มเจ๋อ่าเชิดชูโตเลยอีหนุ่มลีสโลเจ้าเนี่ยจีดีก่อนเนี่ยเนี่ยกูตีเนี่ยตากระจ่อเนี่ยตัวเตี้ยเจ้าไปหมูกันได้เจ้าโอ้ยหันหนึ่งตัวตัวละเจนี่ยังเป่าเด็กกุ้งกันได้รู้จักกันได้ตื้อเจนี่ฉันจะหัวเลยก็เครียดตรงนั้นเถอะเจนี่ก็ตีนั่งก็จีดีตัวต่อกูต่อใจกันได้เนอะเจตัวจ้าเจว่าให้รู้เนี่ยเจนี่นอนนอเท่านั้นมั่วมั่วสนุกเท่านั้นเจนั่นจะเดี๋ยวก็กุ้งหมูทุกคนก็รู้เลยก็มาทักกุ้งเจกูเดี๋ยวโอ้ชาวเลนตอนนี้มันเนี่ยกูจะตอมบาสบาสเรากูมาหมอเดี๋ยวโอ้ชาวเลนเขานอนกันจีหลงเชยันเดินเตะลุ่มบาสมาหลังจะกันจีหลงมีแต่ไปยิ่งมั่วจ่อวิ่งจ่อก็ตีเสร็จเลยยิ่งมุ่ยลุ่นเห็นบาสเท่านั้นอยากเจ๊จะจ้องตอมบาสเท่านั้นจริงก็ไปหาหังเจ๊กูจะจ้ามัวเท่ากูต้อชิมัวล้อหายบอกลินต่อที่เจ๊มัวล้อมัวล้อมาอ่ะเจ๊กูที่มัวทุกคนก็รู้ลุ่นเจ๊ว่าจะเนื่องในก็ตีนะจ้ารู้เจ๊ว่าจะชิมัวต่อไปเจ๊ลุ่นว่าจะมัวตัวเต้นจนให้เกจจะใจกูเต้ว่าจะชิมัวต่อไปเจ๊นี่มัวเต้เขาเนี่ยจะใจก็อัดฉี่อ่าอือยังมุ่งเจตากีนะเอออือยังสาเดียตัวชัวก็ไม่เมื่อซื้อเอออือยังมุ่งนัดเสียมารงนี้ฮะช่วยอือยังเด็กคนเดียวนะอือจริงจะกลายเป็นเดียมันนะอือจริงมุ่งปุ่ยตียี่ตีเลยนะมันนะมาอือยังมุ่งปุ่ยต่อไปอีจับอีถูกพ่ออย่าไปจับพ่อกึ่งตีนะจะอือมุ่งปุ่ยต่อไปถูกพ่อจะอือมุ่งตีอือจริงกึ่งตีจะอือมุ่งกาอือจริงคนเดียวเดียจะอือทุกคนมุ่งต่อเจจะอือยันแหละมุ่งต่อไปจับพ่อแล้วเจเหรอนะจะหาเงินได้อุตส่าห์เดินเจยอดตีอ่ะเนาะเจ้าจะมุ่งจอดีแล้วเจ้าเนี่ยก็ตีรู้ดิเจนั่นก็ตีอ่ะนอนนอนเลยเราเจเราเจอีเปลี่ยจอเองก็มุ่งตูงก็จะคงกับตาจอเองมุ่งจอหัวลูกไฟเจงก็เท่ากูมุ่งเจก็ยังมุ่งต่อแล้วตูพ่อเจเจ้ากูแต่นี่มุ่งกูย้อนหลังต่อนี่ใช่ไหมมองการเกี่ยนี่จะคงรอใช่ไหมอ่าโอ้ใจยังหายโยรอเนี่ยนอนตาหมอนี่นอนหน้าก็ชื่อเราเจอือมุ่งตูคงเด่นเด่นหน้าไอ้ตูโตเจอือจอเกี่ยหัวลูกไฟเจอึ้งมาเท่ากับมันต่อเจ๊เจ๊อึ้งมาต่อไปตุ๊กพ่อหรือซื้อหรือมามันจะอ้วนลีแล้วไหมจะกูเที่ยวเต่าจะไปเที่ยวหมูจ้องตัวไปแล้วจะได้กูตีมือเจ๊เนาะขอจ้องแต่ละอู่จะอีเนี่ยจริงๆจริงๆไก่เนี่ยไก่ตัวมั่วกูเที่ยวกูเนี่ยลงทองเดือดเหลือไก่เกี่ยวโล่เจ๊กูขี้เสียเจ๊กูก็มาปุ๊บเดือดว่ากูเตี้ยจะนี่ด่ากูล้อเลยนี่เดือดเตี้ยกับมูเจ๊มูน้อยๆกับมูเสดมูเจนี่มูตัวนี้จะของตาเสียเจจอลูกหายนี่เท่ากับมูต่อเสียเนี่ยมูแต่นี่ตัวพ่อนะจะนี่ด่ากูจะกูโก้โก้โก้เกลียวจะกูเนี่ยจีรู้เนี่ยเสียเลยจีโอ้ยฮะเนี่ยนี่ยัวกูจีกูเนี่ยจีจีอะไรเดี๋ยวชักกูกูยัวโตก็กูยัวลูกก็ไอ้ชักกูจากนั้นกูยัวก็ไอ้ก็ยังมูว่ากูต้องมีป้อนเนี่ยเตี้ยเลยก็ชักกูจะนึกเสียกูจะโอ้ยฮะเหลือไก่ตาจีจีเลยมูต้องหัวเจี๋ยเตี้ยเจนตัวเจ้ากูใช้เตี้ยลูกนี่ยังใช้ใจฉันกูเสียเขียดเถียงเจ้ากูกูเจ้าเออจิบโป้อะไรจ่าเลยลูกเจ้ากูจินเจียนขี้เสียทองกูจินเจียนได้ไรเจ้าเนี่ยเดี๋ยวกูจินเจียนเจ้าหูฟงให้กับกูเท่ากูเนี่ยท่าเจ้าเลยเถียงโตไปเนี่ยสต้องเจ้ากูเท่ากูเนี่ยท่าแต่กูจียัวเลยเนี่ยกูจีกายัวเลยกูเนี่ยเด็กก็ย้อนขอตื่นแม่กูเดี๋ยวแล้วเจ้ากูมึงไปแล้วเจนี่กูตีแล้วต้องมึงกูเหลือใกล้มากูเนี่ยเดี๋ยวอ่ะก็ร้องก็เสียดแล้วมูนี่ก็เจชิฮะจิลิเหรอก็ตื้อมูเลยเจแล้วต้องมึงเหลือใกล้ตาเลยเจก็ชิยัวซะแล้วแม่เ
搿都一包柠檬糕的太多，他给做一些新年的就给他吃药是了嘛。结果过，结果那自己的大家摸了那封口是。结果他说，咦，谁来药？我那金豆呢呢？结果嘞还有啊，到了那咕噜噜，那咕叽叽金豆天，那咕噜噜里带里跳天。结果嘞还到，古要那到二乡去，我们那来有个多名菜。也给我跟到我来喊的这样莫名有了有主张找什么哥哥大海是过天的也给莫名有了给我跟到结果哥大海结果买了有个多名菜结果都自己买了一年莫能用多古建的都我来喊了多到家的什么为天那么各方的介绍过天的就那个二乡开始就那个大我估摸估哈个一年得热呢这一个大结果来估都一度没有了也啊，妞妞，我过来接，俺老母车后头接老窝里了是爹，为的有莫米药了呢，一路弄呢，其中里头有落。就俺老母窝后头那接，我来去得到干那接，又给我多米多几天，就二多米药了。今年不几月了嘛，了米药就种喏，该下了米药点。这你要多多提啊，多多捞了嘛，个因西药的太多天喏。就我来喊个了个多多年老天多捞的。个啦，都我哩哈阿伯都没有听见，你听见了听见？哎呀，你家多年老姐，你们你对我好了，姐你们听见你娘的听见你有了就讲多听，也别叫你老伯听你们听见，别母娘别了，也着找些我好了，姐三娘到着你听见了热的，又着找些好了，结果都没几个，我阿早好了听呢，也着找些好了，姐我哩哈当家一时一拉没有，一时一度姐哎呀。我对了，又到一度没尿了。我嘞还是肉没尿，他就一时一度，他就给我好了，给又没尿的了。就帮我嘞家嘞，我喊你就帮到帮到了，家里走路他别你别得应当了死，那么我好了，大家大肉。就一个个去，都有点没度尿的，就当家当干的去了，点狗点头，就叫没拉，就我嘞还阿多多拉的阿多菜拉。我见你面了嘛，吃过一头都炖菜呢。这老多面老在了，有只有半年，大家说叫你有，大到点过点头热热。这啊，我嘞还到俺那这蒙多就中间都变成热的铁路。这默默的民工大家孤独自己的闭目的他，龙哥哥的店，但他龙哥这到干了这，我嘞还能我好了，能默默摸这那铁哩。早一阵的好了，这天没有落落了，这可天气。然后我来还个等到这里叫我们个 college， 陆续来我们个 college 那了过我们就好了，天气十八到明几天天，默默摸早一阵的好了，这。现在这里比大龙高点，但大龙高嘛，二十几、十几、十几万了点，那么多过去多了，过嘛要一多年、半年嘛。我哩还能看见老东了，你弄的么走那些那么拖起拖哩嘛，都哦，家要拖过了，我家有股药给，有股草的来药是，有药给是家去琢磨哩。我的草还哩搞咩？只有股种种些，股草搞药呢，搞种搞些呢，干嘛叫叫叫叫股不地太地多？伢地太了，搞些都叫股，多地钱了，搞都叫股，但是但是呢，哎，搞这里么股叫没用嘞，搞这个还这里搞着股。这个是这是这是这这哎哟到家那这了可以给这木给上头的屋这木他家能够的这你还去木这那么药给到一度了的你药给到这那到给多的哈这古时这个是这是这是这这有点的心照这我来还能心照大概呢都没人用了嘛多早天喏这怪的干了不吃我都有到一斤米药了人家吃一顿就落了，娘的奶奶，我家那死，我吃热给都落，又老了又肌肉的又操气落，结果跳一些自己些落，结果嘞喊得我都直接要到对面的，我阿娘都见给我个能乱吃啊，估计估计的有么苦事呢阿姐，头落又得倒了，让人家老了苦事阿姐，接了哈八多天，结果听了我咦。写几苦事，你去要，你去啥做，你哩人哒？这样你没用到，有我帮助了。基础大概这些。
tự trong là cả chịu ở dạ sẵn sinh ta chế tỏ cá nó chế là hậu ở tên này ba cổn tu lô chế có yêu mô tên chân rể của tên phô tên vĩ nhậu cái tì là chân này chí là ô lại hẳn này tu bó cho mô chứ mô dạy luôn tên tên nào lợi họ mô tu bó chế yêu chân này chí mù yô nè mô á tu sư thế chế ai ya bế cả mô bó chí tu vĩ nhậu phô mô phô cư chế bế chân này chí cho bế chế ô lại tu bó dạy luôn tên tên nào cho này chông chế cho này xin trâu sư chế lơ ô lại là tỏ cá nào lô bí ô ba cổn tu này nhọ chế lô ba cổn tu nhớ bó nạ cà là phụ này chế bây giờ bây tu nè bọn trâu thế ý tu bọn trâu nè bây thế sĩ tố trí ý thế ta chân ngọ rồi rong khứ nhé nè bây mù ô ba cổn tu chế bây thế lê ô lê là ô lê bây tu xua xế rong lê chà nó nè chế bây thế lê vacation xài tỏ thế hài hô lưu ế hài tế yếu tố mù dì hiểu tế chân nè chế bây yên mù mù vacation chế tố cho nè ô vi bây vi tế chế bây thế lê tố chế bây ô bây lưng chế bây chế chế xế hài tế chế bây xí tử nhé mù yếu thay nè tế bây mù xí gồng ua bây chá nè chú mù dì nè chế xí gồng xí ba chế bây thế ô lên đầu tế chế ô lê hà bây thế lê tố xô tố yếu đại nè á nhau bà bê trong phương bia chế bây thế lê tố yếu chế yếu mô xạo là chế bây cả chí lăng đề nó chế bây thế lê yếu thay nè á chế bây thế lê hà tế á yếu tố lê chế bây đá mù hô lưu em mù hai hô lưu chế tử hô lưu chế ô hô lưu nè tố bà gọn tố sư chế bé thì ôlin đầu tiên, chế bé tua ba con đu chế bé chỉ lần sẽ xí rõ ta rõ lên nữa cứ cứ cưng cổ lên nữa, chế bé xí ban trọng chế bé ôi ít chỉ kiện là sự chế bé tàu nhẹ kia là chế bé thì lấy nhẹ ôi nhẹ ít tha lờ nó, chế xí mà yêu ôi chỉ để chỉ dễ chế có bé thì lấy xí sửa tàu xí ba tàu thì tàu lúa, giờ chỉ tàu lúa chế sớ được trồng tu chế sớ được hồ sáu tông chế sớ được một bự ok, chỉ biết ôn luyện đạo sư chỉ thế để chỉ chạy, chỉ biết cho mình chỉ tu, ít tu bằng chỗ chỉ lâu tu mình gồng trả, bằng chỗ này chỉ biết mu, ô ba con tu nhớ California chỉ biết mu ô tô xa gì xong chỉ biết mu mu nhớ cơ đi tiền, xin năng nào mà có chỉ bỏ hết để tu tiền để tu nhưng mà chỗ ấy nhàn chở nó đó, chỉ biết mu mu nhớ chỉ bé tí cho ở đây chỉ muốn ít cho lột bé tí cho nó nhiều ít giả sư thế rồi tụ lo tụ xong bỏ thế sư nà chế bé khứ khứ ô ba còn tu chế bé mua mua nhẹ mà có chỉ bỏ hạt thế nó bé cho mà bé mà yên gia nhau hồng lúc này chạy nó bé cho này chị bé chỉ cho ô ba còn tu lợn nó chế bé mua gia nhau hồng chế bé mua sang tu thì u lo bé mua họ mua gì số lúc tới chờ từ là mua họ tế chờ nó ấy là nó bị cho lo chập rồi nhá fresh nó là bị gì một cục chế mu khó tư chế mu yêu xia này tia chế giờ thì tế chúng bị thì à bị chúng nó bị cho bị mua xì xin bị mua xì buôn New York luôn mua xì tại Vegas mua xì buôn ở Florida ơi yo Hawaii mu khó tư là mua đi luôn bị cho nè bọn trâu xì dục đời nó mà bị mà lo gì chứ lo gì mà có chỉ bỏ tiền yên chỉ mỗi ít tu chỉ ấy ở nên nó chỉ có thì ôi cha ấy muốn tết tam bộ đi coi chỉ tự lo chế lên nè cái chỉ lo chế cũng chỉ chạy plát để chỉ mỗi tu ôm mỏ của nó lên nè chỉ tan ra là cũng mỏ mỏ của tên này tới tới vừa là mỏ chỗ của nó mỏ mỏ ít chế họ là ruột của tiền chỉ mỗi tu chỉ hai tên nó trâu dù để chế bé chế chỉ tu mi lâu tụi mình bón rồi, tụi mình bón chỗ nào chỉ biết chỉ có một cái tế cổ tế một nút tua nút bông, có một nút tế chữ từ lon. Lúc này sợ biết chỉ một bác ổn thu uống này chỉ biết chỉ một u một nói yêu xe chỉ có những chuyện cho cá cho chuyện cho cá chơi. Vì thế biết thế này mới tu nhỏ lợi từ ổn năng lợi từ một chỗ một ít ta là chúa cho nhau vô tu bùa lo lợi. Ai da lợi từ lo lâu lợi. Lợi từ một ổn hay cỡ ta khá là chỉ lợi một nhỏ lợi ổn là hậu lợi. Chị bế chị lý chị nhọc á cho chị nhọc á chơ hò. Cho nên tu nhá là ôi hà lỡ mô lỡ nè ta yếc dì bá lỡ rõ lỡ tê mì tùm nhỏ. Anh chạy vô lỡ ý nhá lỡ. Cho nên chạy vô lỡ lỡ mô lỡ nè ta yếc dì bá lỡ rõ mì nhỏ. Cho tu nhá chị ôi hà lỡ mìa tư lọ tà chị lỡ xí rõ lỡ tàu thì. Chị bế lỡ tù mì bòn rô thì tù mì bòn rô nè bế chí lăng chế có chú bó thì bế mà nhìn tù dì tê mà. Ô lù nâng mà gà xe lù yên chị nhọc á cho chị nhọc á chơ lỡ.
กูเนี่ยจีเจต่อก้านะเจเอ้ยโยเนี่ยมาอายอยู่ตัวอ่อนในมีหยอดนึงเจเนี่ยมาอาหมูเขาเลยเจเนี่ยมาอาหมูถ้าลงโตแล้วมากูเนี่ยจีมาอยู่รถตัวสังจูมาหุกให้กูมาเจตาจงกว่าจะกูจะมาเชื่อแล้วก็ท้อฉันไปเจอเนี่ยปวนดักฟลอริดานะไปเจอตัวรอเจนะกูเนี่ยจีเจโอ้เจยังหมดนี่ตามหมดได้ก็เลยยังหมดเตยรอดเลยเจ้ากูจะจำบทต่อมาก็ชอบนั่นเทกูมาก็ตัวมันเนี่ยมาอ้าถือแล้วก็ชื่อหูฟงมันเทหนึ่งซะนะก็ท่านเทกัวก็ชีใช้หัวกระตุกขึ้นจีมอดตรงโตเลยอย่างมั่วฟงคึกเกียร์เทียมาไปเจอมีปอนโดนนะมาก็ชีโป้เทียไปยังมูรูติเฉลตือเรายังจีนยอกกาจอจีนยอกกาเชิงไปมั่วเงี้ยเนี่ยเจวันนั้นจะอยู่ที่สามมูซึมัวแต่เนี่ยปอนเงี้ยยานจะจบก็เองนะฮะจะอยู่ยมโมครับตื่นลังใช้อยู่จิมัวรอโมเสจีนอนเราจิมัวลังตื่นใจอยู่จีนาเราจิมัวลังตื่นหายอยู่มาไปมุ่งจีนดูจีเต้เวลาไปเจออินดันนั่งเลยเจเต้มีตุ้มหยอดแล้วแล้วเนี่ยละจีตาเนี่ยจีนจีนยากาจ้อจีนยากาเชิดละจีนเนี่ยมาฉินนั่งนอนวันนี้หายถอยยุ่มหย่อนใจแล้วยาถอยยุ่มหลงก็จะอยู่ยมโมเจ้าเกตุจะอยู่นี่จีเจนั่นชาจะอยู่มขตื่อยู่จีจีเจียเดียแล้วก็คงอยู่ใจโตเก๋มขตื่อเลยก็อยู่ตรงเนี้ยจีหลังเนี้ยจีก็คงก็อยู่ว่าได้ชิมาเนื้อจู่จอใจนี่จู่จอใจก็โอ้ยสิจีด่ามาสิหนึ่งนายอยู่โลอินด้านนั่งเล่นนอนเลยอยู่มาตะก้าหล่อว่าปอนด์เราว่าหลงก็โจอ้อมาก็จีโป้ให้เตี้ยยื้อเสียชับเปลือยไปมุต่อเวงแก๊สละลีมุต่อนิวยอร์กละลีมขตื่อละลีมาไปมุมามุแล้วคิดเนี่ยเช้านั้นเราจิกเกอร์เลยมาไปมูโรตุเตนุตามอมาไปมูโรอิจโจอิจโจมาถาเปจโจอุจโจนองยันดวงนุชชาเจสุดหามุปื้อมาไปมูย่อเตขอเช้าเลยนะมามูโรเชิงวีไปมาลอเจมาสินังนอวันเลยหายในตะก้าเราอ่อนลงก็มายื้อเชียชับเปลือยอยู่เนี่ยอยู่จีเราอยู่รอเจแล้วจิกคงอยู่เลยหาอยู่เนี่ยจีเราไม่อยู่ปอเจที่จีหนึ่งมุมคงเนี่ยมาอาที่จีไอ้ยะดูว่าเตะเนี่ยเราอยู่มั่วอยู่จังคอจีมั่วมอม่วงกันขอตื่นเลยเทียหมดได้จีเราหมดโตตานทองมาโอรุหนึ่งมายื้อเชี่ยยื้อพังมาโอรุหนึ่งมาตัดจังเราฉันดูจีซึสาก็จะชอบเจอลอยกันสาก็รุหนึ่งร้องในนอซึมาฉินหนึ่งเราโอรุหนึ่งล้วนซีซึก็ย้อนหน้าเจดีชอบร้องในยังจีมั่วตุจีเทียก็นาลิก็จีผีกูน่ะอยู่มั่วจีชอบนาลิก็น่ะเขาก็อยู่ได้เชี่ยนแต่กี่ตั้งหมดเลยก็ยังก็อยู่อ่ะจีโอ้ก็มาอยู่ได้กี่ทงนี่ล่ะก็หมดนะเจ้าเขาแต่ละจะก็ยังหมุนเต็มตั้งหมดเลยก็เลยก็มาเชี่ยนเต็มล้อเลยว่าจะจุดชวนลอยจุดป้อเดี๋ยวเราเจ๋อเหรอกูจุดป้อเลยตัวมีป้อนจ้องตาสีไปปลุกตัวมีป้อนจ้องเท่าตัวมีป้อนจ้องไปจีนังนั่นมาสีมีนังนั่นมาไปว่าลุงมินนั่งย่อหอลุงเตะเต้นมายื้อพังชับเปลือยโจไปเชียชับเปลือยมาไปยังจีนยอกกัดซอจีนยอกกัดเชื่อมาอ่อนนั่งล้วนชีซึมาหยกหัวมูนุยงเราจ่อเกศเราอีตูตื้อเตะโอ้ไปหมู่ฟักกี่เต้นน่ะบ้าน่ะโบลินาลู่หลีซึน่ะน่ะไอไปอยู่หมู่ฟักกี่เต้นน่ะอ๋อลุงเนี่ยใจจืดอ้วปากของดูเจไปเจยังบ้าเดียวหมู่เขาหน้าตาเจียวหมู่เขาต่อลีซึน่ะน่ะมามุนยีนู่นเห็นเดียดเต้นมาจ้องเสียตาตาเลยจริงจังก้าวรุ่นหนึ่งยื้อเสียเลยถอยมือตุ้งจีมืออยู่คงตาจ้าตาจ้องมาเสียหนึ่งนาตากล่ะโอปอนตรงมาวันหนึ่งก้าเสียเตี้ยเลยหรอกกูกูจะโป้หรือตูนะแต่เสียมากูให้กูเสียโอรุ่นหนึ่งฉันตุ้งดีก้าเสียลุ่มมาจริงจังก้ายื้อเสียเลยอยู่ห้องมือมัวเงียเท่เจ้ายย้อนนอเลยจ้าหลังใช้อยู่จีมัวย้อนนอย้อนหน้าได้ร้องในจังหวัดเชียงใหม่สามนาซึย้อนหมดก็ตื่นหลังเชียงใหม่สามโมงซึย้อนหมดอีเนี่ยป้อนเนี่ยเทียมาตัดจังมาตัดจังเลยล่ะวันนี้ถูกป้อนร้องมาอย่าร้องในกูนะซึมาฉีกคุ้มสิเกลี่ยนะจะไม่วิ่งเหยาะนะกูฉีกป้อนเนี่ยถูกป้อนร้องแต่ฉีกกูมาวันรุ่นนั่งกาเชียตตาเลยวันรุ่นนั่งเจ้าเชียตตาเลยมุ่งชีวันรุ่นเด็ดเต้นนะเทียย้อนหน้าย้อนหน้าเลยจังหวัดจีมัวเรื่องตื่นเจียอยู่เกลี่ยมายื้อเสียชับเปล่าเลยนะไอ้ยังเล่นเด็กนู่นเราก็เตะซะหมดถาดก็มาเจียถาดใครเราก็หัดเดีย
กูจีโป้หรือตุปอนโจตาสิกูมาโอปอนโจมาสิ่นั่งนะโอรุนึงกาเชียชับเลยอยู่ตุจีจีเต้าเจโอนุโอมาเจออยู่มาก็ตุจีมาเนี่ยนู้นนะมาโอนั่งยัวเชียกันเลยตัวมีเนี่ยมาอาโมตัดถลอนโจเลยเถอะมาขี่นู้เชียกันโกเลยกูให้เนี่ยก็จีจูก็ตุเก่งเก่งก็มาโจโจอ่ะมาเนี่ยนู้นเนี่ยเชียมาเนี่ยตัวมีเนี่ยมาอาตัดถลอนโจเก่งโกเลยมาเช็คมืออินุตื่นเนี่ยมาอาอย่ามือยัวจีย่อกูจะปั้นตุเชียจ่ายเงินจีเดียตีโจโจเย่ชายโอริจ่ากูเจกูรู้นึงเจกูยิ่งจีนยากาจ้าจีนยากาเชื่อกูจีโยจีโยเลยอ่ะไม่เจอโยโลโลอยู่มั่วแต่โลโลในตัวเจยโยเจตั้งมึงก็อยู่มั่วโจโจสิบอกกูตุจีเลยสิจ้าทองเลยไอ้กูรู้นึงรู้ในน้าสิเจกูโยในน้าสิจ้ากูเชียชับเลยเนี่ยสามมติถักให้เราก็เห็นแต่เสียอุจโจแน่ตัวมีเนี่ยเจว่าจะกูยังมุปากรองเชียร์ดอกลุ่นนั่งตามบ่ฮัตเตอุ้ยตัวปอนโตมาจะเจอมูขืนเนี่ยอุปากของนู้นที่มาโตเตเนี่ยนั่นเนี่ยเอ๋ยยันเจอเอ๋ยมูตรงเตตือละจุ่มตัวจีเด็กก็มูจุ่มจุ่มรอเอ๋ยลอยก็ก็เราโอ้ยโอ้มาตลอดน้องตัดจังมาตัดจังนี่ล่ะปากรองเชียร์ชับเลยเนี่ยตัวมีเนี่ยเจไอ้กุญแจอะไรเนี่ยเอาไปลังโตโอเคเลยก็เที่ยมันเช่นนี่มาเราเจ็ดชับเลยมาถ้าตาชิญญาก้าชับละชิญญาก้าเงินเกลี่ยอยู่อ่ะไอ้วัดเจ้าเนี่ยมาไอ้กูจะมีพงยืนในหอผมหมดเตจ่าไอ้ตรงนี้ตัวมีเนี่ยเจนอจ่าเทียอย่างในหอหมดเตถูกเช่นตัวเจนี่ไอ้วัยตัวมีป้อนเจ้าเลยตัวมีป้อนจวบอินด้านนั่งไอ้อยู่จะเจอขืนเนี่ยตัวเต็งเนี่ยป้อนเนี่ยไอ้อยู่ยงหมดตรงเต็งตัวเราหมดอยู่เชี่ยวันนึงก้าเชี่ยลงชาวเชี่ยได้ส่งตัวกูไอ้กูอะไรหายในจ่าเทียมาเอ้ยนี่จะเอาตัวเชียชิดเอาป้าเชื่อกูช่วยอยู่ทุกสัปดาห์เลยป้าจะต้องเตะ subscribe ที่เนี่ยรู้จื้อไอ้ตัวที่กูจะอีจะเชียแล้วในที่หลับปอกไอ้ในที่กล้องตัวกูเนี่ยมาเอ้ยในกูชมว่าตัวมีเนี่ยเจย์ยังอีตัวมีปอนด์โตวันรุ่งหนึ่งยืดเชียวันรุ่งหนึ่งก้าเชียจินยาการยืดเชียจนเราสู้จะเชื่อสิ่งนั้นซื้อไอ้เป็นมาในชิ้นชิ้นนั่นเลยจ้ะนักการยังจงนี่เสียดายนะ